প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমরা আমন্ত্রণ জানাচ্ছি এই ভিডিও দেখার জন্য। আপনারা দেখছেন যে এখানে একটি মিনি ট্রাক আরেক গাড়ির পিছনে ধাক্কা দিয়ে সে আসলে গুরুতর ক্ষতি করে ফেলেছে। আমরা এই বিষয়টা আপনাদের সামনে উপস্থাপন করছি। সিলেট সুনামগঞ্জ সড়কে প্রতিদিনই কিন্তু ছোটোখাটো ঘটনা ঘটছে। আমরা এই বিষয়টা আজকে আপনাদের কাছে উপস্থাপন করছি, আশা করি ভালো লাগবে। এই গাড়ির অবস্থা একদম নষ্ট হয়ে গেছে, একদম নতুন গাড়ি। আপনি কোন জায়গা থেকে আইছেন? যাইতা কই? দক্ষিণ সুনামগঞ্জ। কিতা ইতা গাড়ির? ঘুষিমা। ঘটনা ঘটলো কিলা? ঘটনা ঘটছে, সামনে দিয়ে সিএনজি একটা ব্রেক মারছে, আর আমার আগে দিয়ে আছে ডিস্ট্রিক্ট, ডিস্ট্রিক্টে জায়গা হার্ড ব্রেক মারছে। ডিস্ট্রিক্টে হার্ড ব্রেক মারছে? তার খালি গাড়ি তো, তার গাড়ি তো ব্রেক দিচ্ছে না, আর আমার লোড গাড়ি। হার্ড ব্রেক আপনি মারতে পারছেন না নি? মারছি, মারলেও কন্ট্রোল হইছে না। কন্ট্রোল হইছে না। এখন যে গাড়ি স্টিয়ারিং লইলে আপনি যাইতে পারবা নি? না, গাড়ি আমার সাইড করা লাগে। সাইড করা লাগে নি? আচ্ছা, সাইড করিলাইন, ওকে। এটা একদম স্টিয়ারিং একবারে চাপ খাইলিছে। যে ধাক্কা দিয়ে সাইড করিলাও গাড়িটা। একদম নতুন গাড়ি, গাড়ির অবস্থা খুবই খারাপ হয়ে গেছে। আপনারা দেখা যে এই যে ধাক্কা দেও। এ চাক্কা জাম হয়ে গেছে মনে হয়। তা চাক্কা মনে হয় জাম হয়ে গেছে। সারা তো চাপি গেছে। তোমার গাড়ি কিতা ব্রেক কম হইছে নাকি? গাড়িও সুনামগঞ্জর নি, গাড়ি তো নতুন গাড়ি লাগে। আসলে আমরা বুঝতাম পারলাম না যে এত একটা লোড গাড়ি কন্ট্রোল করতে পারলো না, চালক মনে হয় ঘুমো আছিল। অবস্থা খারাপ তো সারা, একদম স্টিয়ারিং চাপি গেছে, কিন্তু ড্রাইভার বাঁচলো কিলা ইটা হইলো বড় বিষয়। এখান থেকে ড্রাইভার তো আসলে বাঁচার কথা না, এগু খুব খারাপ অবস্থা। যাই হোক, হায়াত আছে, এর লাগি হয়তো বাঁচিছে। আপনারা দেখো, একবারে চাপ লাগি গেছে গিয়া। কোন সময় আইছলা গাড়ি লইয়া? ও, তে ঠিক আছে, তে তো ঘুমে তোমার ডিস্টার্ব করছে। তাইলে তো গাড়ি কই তো, একটা গাড়ি হাই রোডে চলবো, হঠাৎ করে এটা কোথায় করবো, হার্ড ব্রেক হইব, তোমার তো কন্ট্রোল থাকতে হইব হার্ড ব্রেক মারার লাগি। এখন নতুন গাড়ি তুমি মারলা না, নিশ্চয় অখিয়ালো আছলা, ঘুমো থাকো না, অখিয়ালো আছলা। আচ্ছা, যাই হোক, আমরা আরেকটা বুঝাত যাইরাম না, তবে আমরা যতটুকু বুঝছি, গ্রাম থেকে আমরা আপনারা এই ভিডিও দেখবো, ভালো লাগাটা সার্থক।